왜 사람들은 재채기를 할 때 햇빛을 보면 재채기가 잘 나올까? 그거는 이유가 있는데 이를 부르는 명칭은 광재채기 반사 또는 ACO 증후군이라고 한대. 이런 재채기 반사는 일부 개인이 밝은 빛, 일반적으로 햇빛에 반응하여 재채기를 하는 상태를 말하는데 이상하게 보일 수 있지만 인구의 약 135%에 영향을 미치는 비교적 흔한 질병이라고 한대. 광재채기 반사의 정확한 원인은 완전히 밝혀지지 않았지만 연구자들은 코를 제어하는 신경과 시각, 신호를 뇌로 전달하는 시신경 사이의 교차 전선과 관련이 있다고 생각한대. 밝은 빛에 노출되면 시신경이 자극되고 이 자극의 일부가 재채기를 조절하는 근처의 3차 신경으로 노출되면서 재채기 반사를 유발할 수 있다는 거야. 광재채기 반사는 일반적으로 무해하며 치료가 필요하지 않으니 걱정하지 말어. 다만 귀찮거나 일상생활에 지장이 있는 경우에는 선글라스를 착용하거나 갑작스러운 밝은 빛 노출을 피하여 재채기를 최소화하는 것이 좋습니다. 그럼 다들 힘내자고.